އިންސާނާގެ ދުލުން އެކަމާ އިދިކޮޅަށް ވާހަކަ ދައްކަން މަސައްކަތް ކުރުމުން އޭނާ އިދިކޮޅަށް ހެކިބަސް ދޭނެ. އޭނާގެ މީސްތަކުންގެ ކުރިމަތީގަ، ހުރިހާ ޚަލްޤުތަކުންގެ ކުރިމަތީގަ ބޭޒާރުވާން ބޭނުން ނުވާކަމުގަ ވާ ނަމަ، ކަންކުރަންވީ ގޮތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وأصحابه أجمعين، ومن استن بسنته واهتدى بهديه إلى يوم الدين، وبعد. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ގާތަށް މަރު އަންނަ ހިނދުގަ ކަންތައް ވެގެން ދާނެ ގޮތް ބަޔާން ކުރައްވަމުން ވަޙީ ކުރައްވާފަވަނީ، حتى إذا جاء أحدهم الموت قال رب ارجعون لعلي أعمل صالحا فيما تركت. އެ އިންސާނާގެ ގާތަށް މަރު އަންނަ ހިނދުގަ އޭނާ ބުނާނެ، رب ارجعون، ތިމަންނާ އަދި އަލުން އަނބުރާ ދުނިޔެއަށް ފޮނުވާންދޭވެ. އަދި ވަގުތުކޮޅެއް އިތުރަށް ތިމަންނަޔަށް ދެއްވާންދޭވެ. އޭނާ އެދެމުން ދާނެ، އަދި އޭނާގެ އުމުރު ކުޑަ ތަންކޮޅެއް ވިޔަސް ދިގުވުމަށް، އަދި އެ މަރުގެ ވަގުތު ކުޑަ މިންވަރެއް ވިޔަސް ލަސްވެލުމަށް އޭނާ އެދެމުން ދާނެ. އެ ކީއްވެގެންތޯ؟ لعلي أعمل صالحا فيما تركت. އެއީ ތިމަންނަ ނުކޮށް ދޫކޮށްލާފައިވާ ހެޔޮ ޢަމަލުތައް ކުރުމަށްޓަކައި. އެ ދޫކޮށްލެވިފައިވާ ޢަމަލުތައް ކުރުމަށްޓަކާ އަދި ކުޑަ ވަގުތުކޮޅެއް ދެއްވާންދޭވެ. އޭނާ އެ ވަގުތު އެދެމުން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، كلا، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. އެ ފުރުޞަތެއް، އެ ދެވަނަ ފުރުޞަތެއް ދެން އެ އިންސާނާޔަކަށް ނުލިބޭނެ. إنها كلمة هو قائلها. އެއީ ހަމައެކަނި އޭނާގެ ދުލުން ބުނެލާ ކަލިމައެކޭ. ދުލުން އޭނާ ބުނެލާ ބަހެއް އެއީ. އޭނާގެ ފުރުޞަތު ދެވުނު ކަމުގަ ވިޔަސް ވަކި އޭނާ އެ ފުރުޞަތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ނުހިފާނެ ސަބަބަކީ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އެނގެނީ އެކަން އެގޮތަށްކަން ވާނީ؟ މިއަދު އަޅުގަނޑުމެންނަށް މިއޮތީ ޢަމަލު ކުރުމުގެ ފުރުޞަތު ލިބިފަ. މި ފުރުޞަތުގެ ބޭނުން މިއަދު އަޅުގަނޑުމެން ނުހިފައިފި ކަމުގަ ވާނަމަ، މަރު އަޅުގަނޑުމެންނާ ހަމަޔަށް އައުމުން، އަޅުގަނޑުމެންނަށް އެ އިތުރު ފުރުޞަތެއް ދެވުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މަރުވާ ވަގުތު އަދި ކުޑަ ތަންކޮޅެއް ލަސްކޮށްލެވުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ އުމުރު ކޮންމެސް ވަރަކަށް އަދި ދިގުވި ކަމުގަ ވިޔަސް، އަނެއްކާވެސް ހަމަ އެ ލިބޭ ފުރުޞަތުގެ ބޭނުން، އަޅުގަނޑުމެން މިއަދު މި ލިބިފައިވާ ފުރުޞަތުގެ ބޭނުން ހިފާ ފަދައިން ހިފާނީ. މިއަދު މި ފުރުޞަތުގެ ބޭނުން ނުހިފާ މީހަކު އަޅުގަނޑުމެންނަށް އިތުރަށް ފުރުޞަތެއް ދެވުނު ކަމުގަ ވިޔަސް، އެ ފުރުޞަތުގެ ބޭނުން ވެސް ނުހިފާނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ. އާދެ، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރުގެ މައިދާނަށް އާދަމް ޢަލައިހިއްސަލާމު ފެއްޓިގެން ޤިޔާމަތާ ހަމަޔަށް ދިރިއުޅޭނެ އެންމެހާ މީސްތަކުން ޖަމާކުރައްވާ ކޮންމެ މީހަކަށްވެސް އެމީހެއް ކުރި ހުރިހާ ޢަމަލުތަކެއް ދައްކަވާނެ. ދުނިޔެމަތީގަ އޭނާ ކޮށްފައިވާ ހުރިހާ ހެޔޮކަންކަންވެސް އަދި ހުރިހާ ނުބައިކަންކަންވެސް ފެނިގެންދާނެ. އެއީ ކިތަންމެ ކުޑަކުޑަ ކަމެއް ކަމުގަވިޔަސް، އެ ޛައްރެއްގެ މިންވަރުގެ ކަމެއް ކަމުގަވިޔަސް، އެކަންވެސް އޭނާއަށް ފެނިގެންދާނެ. އެކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، فمن يعمل مثقال ذرة خيرا يره. ޛައްރެއްގެ މިންވަރުވެސް ހެޔޮކަމެއް ކޮށްފައިވާ މީހާ، އެމީހަކަށް އެ ހެޔޮކަންތައް ފެނިގެންދާނެ. ومن يعمل مثقال ذرة شرا يره. އަދި ޛައްރެއްގެ މިންވަރު ކިތަންމެ ކުޑަކުޑަ މިންވަރެއް ނުބައިކަމެއް ކޮށްފަ އޮތް ކަމުގަވިޔަސް، އެކަންވެސް ފެނިގެންދާނެ. އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގަ މީސްތަކުންނަށް ނުފެންނާނެ ގޮތަކަށް ވަންހަނާކޮށް ކަންތައްތައް ކުރެވިދާނެ، ބައެއް ފަހަރަށް ކުރެވޭނެ. އެހެނެއްކަމަކު އަޅުގަނޑުމެން ދަންނަންޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން މޮޅަށް ދެނެވޮޑިގެންވާކަން، އެކަލާނގެ މަލާއިކަތް ބޭކަލުން ޚާއްޞަ ކުރައްވާފަވާކަން އަޅުގަނޑުމެން ކުރާ ހެޔޮކަންކަން ލިޔުއްވުމަށްވެސް އަދި ނުބައިކަންކަން ލިޔުއްވުމަށްވެސް. އެ އަޅުގަނޑުމެން ދުލުން ބުނާ ބަހެއްކަމުގަވިޔަސް، އެ އަޅުގަނޑުމެން ޢަމަލުން ކުރާ ކަމެއްކަމުގަވިޔަސް، މި ހުރިހާ ކަންކަންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާކަން، އަދި މި ހުރިހާ ކަންކަން އަޅުގަނޑުމެންނަށް ޤިޔާމަތް ދުވަހުން ފެނިގެންދާނެކަން. މީސްތަކުންނަށް އެނގެން ބޭނުން ނުވާ ފާފަތައްވެސް، އެކަންކަން އަޅުގަނޑުމެން ފާޅުގަ ކޮށްފިކަމުގަ ވާނަމަ، ނުވަތަ ސިއްރުގަ ކޮށްފަވެސް ތައުބާ ނުވާކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން ގިނަ ކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ މީސްތަކުންނަށް އެދުވަހުން ފާޅުކުރައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބައެއްކަހަލަ ކަންކަން ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެން ކޮށްފައިވާ، ދުނިޔެމަތީގަ ސިއްރިއްޔާތުގަ ކޮށްފައިވާ ބައެއް ފާފަތައް، ދުނިޔެމަތީގަ އަޅުގަނޑުމެން މީސްތަކުންނަށް އެނގެން ބޭނުންނުވާ ކަންކަން، ބައެއް ކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެ އިންސާނާއަށް ދައްކަވާނެ. އެހެނެއްކަމަކު، އެހެން މީސްތަކުންނަށް ފާޅު ނުވެ ސިއްރުކޮށްދެއްވާނެ. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، من ستر مسلما ستره الله في الدنيا والآخرة. އެ ކޮން ބަޔަކަށްތޯ މި ފާފަތައް މި ފޮރުވިގެން އަންނަނީ؟ އެކަން ބަޔާން ކުރަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަސްފުޅު ޙަދީޘް ކުރައްވަނީ. މީހެއްގެ ނުބައި ކަމެއް، މީހަކު ސިއްރިއްޔާތުގަ ކުރާ ނުބައި ކަމެއް އަޅުގަނޑުމެންނަށް އެނގި، އެކަން އަޅުގަނޑުމެންނަށް ފެނި، އެހެނެއްކަމަކު، އޭނާގެ އެ ފާފަ، އޭނާގެ ކުރެވޭ ނުބައި ކަންތައް އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އޭނާ ފޮރުވަދީފި ކަމުގަ ވާ ނަމަ، އެހެން މީހަކަށް ގެއްލުމެއް އޭގަ ނުވާފަދަ ކަމެއް އެއީ. އަދި އޭނަ އެކަމެއް ކުރެވޭތީ، ފާފައެއް ކުރެވޭތީ އެކަމާ ދެރަވެ، އެހެން ނަމަވެސް މީހެއްގެ އީމާންކަން ބަލިކަށިވާ ގަޑީގަ ކުރެވޭ ފާފައެއް، އެފަދަ ފާފައެއް މީހަކަށް ކުރެވޭތަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އެ ފާފަ އަޅުގަނޑުމެން ފޮރުވަދީފި ކަމުގަ ވާ ނަމަ، ستره الله في الدنيا والآخرة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ފާފަ، އަޅުގަނޑުމެން މީހަކަށް ފާފައެއް ގޮތަށް ފޮރުވަދީފި ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފާފަ ޤިޔާމަތް ދުވަހު ފޮރުވަދޭނެ، އަދި ދުނިޔޭގަ ވެސް ފޮރުވަދެއްވާނެ. އެހެން އަޅުގަނޑުމެން ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެން މީސްތަކުންނަށް، މީސްތަކުންގެ ކުރިމަތީގަ، ހުރިހާ ޚަލްޤުތަކުންގެ ކުރިމަތީގަ ބޭޒާރުވާން ބޭނުން ނުވާ ކަމުގަ ވާ ނަމަ، ކަން ކުރަންވީ ގޮތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ދުނިޔެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ސިއްރުކޮށްދެއްވާ، އަދި އާޚިރަތް ދުވަހުގަސް އަޅުގަނޑުމެންނަށް އެ ފާފަތައް ސިއްރުކޮށްދެއްވާނެ. މިއަދު އަޅުގަނޑުމެންނަށް އެހެން މީހެއް ކުރާ ނުބައިކަމެއް ފެނި، އެކަން އެމީހަކަށްޓަކާ ސިއްރުކޮށްދީފި ކަމުގަ ވާނަމަ. އާދެ، ކޮންމެއަކަސް އިންސާނާއަށް އޭނާ ކުރާ ކަންކަން ދެއްކެވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ތެރެއިން ބައްލަވާވޮޑިގެންވާ ޢަމަލުތަކާ އަދި އޭގެ ތެރެއިން ރައްދުކުރައްވާ ޢަމަލުތައް އެމީހަކަށް ސާފުވެ ގޮސް، ނަރަކަވަންތަވެރިން އެބައިމީހުން އެކަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަދަލު ކުރަން ބައެއް މީހުން މަސައްކަތް ކުރާނެ. ބައެއް މީހުން އެބައިމީހުން ކުރި ކަންކަން ދެއްކެވުމުން އެބައިމީހުން އެކަމުން އިންކާރު ކުރަން މަސައްކަތް ކުރާނެ. އެހިނދުގަ ކަންވެގެންދާ ގޮތްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އެ އިންސާނާގެ ދުލުން އެކަމާ އިދިކޮޅަށް ވާހަކަ ދައްކަން މަސައްކަތް ކުރުމުން އޭނާ އިދިކޮޅަށް ހެކިބަސް ދޭނެ އޭނާގެ އަމިއްލަ ގުނަވަންތައްވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يَوْمَ تَشْهَدُ عَلَيْهِمْ أَلْسِنَتُهُمْ وَأَيْدِيهِمْ وَأَرْجُلُهُمْ بِمَا كَانُوا يَعْمَلُونَ. ޤިޔާމަތް ދުވަހަކީ، އެ ދުވަހަކީ އެއީ އެމީހާޔާ އިދިކޮޅަށް، އެމީހާ ކުރި ނުބައި ކަންތައްތަކުގެ ވާހަކަ، އެމީހާ ކުރި ކަންކަން އެމީހާ އިދިކޮޅަށް ހެކިބަސް ދޭނެ، އެމީހާގެ ދޫވެސް، އެމީހާގެ އަތްވެސް، އަދި އެމީހާގެ ފައިވެސް އެމީހާ އިދިކޮޅަށް ހެކިބަސް ދޭ ދުވަހެއް. އެ ފައި ބުނާނެ، މި ދެ ފައިން ހިނގާފައޭ އެ ނުބައި ކަންތައް ކުރަން އޭނަ ދިޔައީ. އޭނަގެ އަތް ބުނާނެ، މި ދެ އަތުންނޭ އޭނަ އެ ނުބައި ކަންތައް ކުރީ. އޭނަގެ ދޫ ބުނާނެ، މި ދުލުންނޭ އެ ނުބައި ވާހަކަތައް ދެއްކީ. އާދެ، އޭނާގެ މައްޗަށް އޭނަގެ އަމިއްލަ ގުނަވަންތައް މި ހެކިބަސް ދެނީ. އަދި އެ އިންސާނާގެ ހަންގަނޑުވެސް އެ އިންސާނާގެ މައްޗަށް ހެކިބަސް ދޭނެ ދުވަހެއް ޤިޔާމަތް ދުވަހަކީ. وَقَالُوا لِجُلُودِهِمْ لِمَ شَهِدْتُمْ عَلَيْنَا. އެދުވަހު އިންސާނާ ބުނާނެ އޭނަގެ ހަންގަނޑަށް ކީއްވެގެން ހެއްޔޭ ތިމަންނަގެ މައްޗަށް ތިޔަ ހެކިބަސް ދެނީ؟ އެހިނދު ހަންގަނޑު ބުނާނެ، قَالُوا أَنطَقَنَا اللَّهُ الَّذِي أَنطَقَ كُلَّ شَيْءٍ. ހުރިހާ ތަކެއްޗަށް ވާހަކަ ދެއްކުމުގެ ބާރު ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަދު ތިމަންނަޔަށް ވެސް މިވަނީ ވާހަކަ ދެއްކުމުގެ ބާރު ދެއްވާފައި. އާދެ، މިއަދު އަޅުގަނޑުމެން ދުނިޔެ މަތީގަ އެއްވެސް އިންސާނެއްގެ ހަންގަނޑު މީހަކާ ވާހަކައެއް ނުދައްކާނެ، އަދި އެއްވެސް އެއްޗަކާ ވާހަކައެއް ނުދައްކާނެ. އެހެނެއްކަމަކު، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ވާހަކަ ދެއްކުމުގެ ބާރު ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހު އިންސާނާގެ ހަންގަނޑަށްވެސް އޭނައާ އިދިކޮޅަށް ހެކިބަސް ދިނުމުގެ ބާރު ދެއްވާ، އެ ހަންގަނޑު އިންސާނާގެ މައްޗަށް ހެކިބަސްދީ، އޭނަ ކޮށްފައިވާ ނުބައި ކަންތައްތައް ބޭޒާރުކޮށްލާނެ ދުވަހެއް އެ ދުވަހަކީ. އާދެ، ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެން ބޭޒާރުވާން ބޭނުން ނުވާ ކަމުގަ ވާ ނަމަ، މިއަދު އަޅުގަނޑުމެން ދުނިޔެ މަތީގަ މިވާ ވަގުތުތަކުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފާ، އަޅުގަނޑުމެންގެ ގާތަށް މަރު އައުމުގެ ކުރިން ހެޔޮލަފާ ޞާލިޙު ޢަމަލު ކުރާ ބަޔަކަށް ވެވޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެންނަކީ އިންސާނުން ކަމުން ބައެއްފަހަރު ފާފަތައް ކުރެވިދާނެ. އެހެނެއްކަމަކު ފާފައެއް ކުރެވިއްޖެ ނަމަ، އަވަހަށް އެކަމަށް ތައުބާވާން މަސައްކަތް ކުރާ ބަޔަކު ކަމުގަ ވެސް ވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ދުނިޔެ މަތީގަ އިޚްލާޞްތެރި ތައުބާއަކުން ތައުބާ ވެއްޖެ ކަމުގަ ވާ ނަމަ، ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ފާފަ ފުއްސަވާނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، التائب من الذنب كمن لا ذنب له. ފާފައިން ތައުބާވާ މީހާ އެ ފާފަ ނުކުރާ މީހެއް ފަދައޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން އަވަހަށް ޤިޔާމަތް ދުވަސް އައުމުގެ ކުރިން އަވަހަށް ދުނިޔެ މަތީގަ ފާފަތަކުން ތައުބާ ވެވޭތޯ މަސައްކަތް ކުރަންވީ. ނުކޮށްފި ކަމުގަ ވާ ނަމަ، ޤިޔާމަތް ދުވަހާ އަޅުގަނޑުމެން ބައްދަލުކޮށްފި ކަމުގަ ވާ ނަމަ، ކަންވެގެން ދާނެ ގޮތް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އާދެ، ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ދުނިޔޭގެ މި ޙަޔާތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފާ، އަޅުގަނޑުމެންނަށް ލިބިފާ މިވާ ޙަޔާތުގަ ހެޔޮލަފާ ޞާލިޙު ޢަމަލުތައްކޮށް، އަދި އަޅުގަނޑުމެންނަށް ކުރެވިފާވާ އެންމެހާ ފާފަތަކުން ތައުބާވާން އަވަސްވެގަންނަ ބަޔަކު ކަމުގަ ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ޤިޔާމަތް ދުވަހު ކާމިޔާބުވާ މީހުންގެ ތެރެއިން ހިމެނޭ ބަޔަކު ކަމުގަ އެކަލާނގެ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.